जंगदूता pungar लावी किसी सुड़ा लावी किसी सुड़ा सूड़ा హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో వీడియో చూశారు కదా. ఈ వీడియో ఎలా క్రియేట్ చేయాలో, అంతకంటే ముందు వీడియో నచ్చితే ఒక లైక్ చేయండి, కామెంట్ చేయండి. సో ఇప్పుడు వీడియో ఎలా క్రియేట్ చేయాలో చూద్దాం. లైట్ మోషన్ ఓపెన్ చేస్తే బీట్ మార్క్ ఉంటుంది. బీట్ మార్క్ ఓపెన్ చేసి 1 by 1 ఫొటోస్ యాడ్ చేయాలి. సో ఫస్ట్ నుంచి ప్లస్ ఐకాన్, మీడియా, మీ ఫొటోస్ ఎక్కడ ఉంటే అక్కడ నుంచి ఫొటోస్ తీసుకోండి. బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటోని ఇలా సెట్ చేసి బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. 1 by 1 చేసుకుంటూ వెళ్ళండి. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా ఒక లైక్ చేయండి ఫ్రెండ్స్. మీ లైక్, మీ కామెంట్ నాకు చాలా అవసరం. అలాగే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. చూసిన ప్రతి ఒక్కరు. ఓకే ఫ్రెండ్స్, ఫొటోస్ అన్నీ యాడ్ చేసి స్కిప్ చేస్తున్నా. ఇప్పుడు ఎండ్ వరకు యాడ్ చేసుకున్నాం కదా ఫోటో. ఇప్పుడు వీటికి షేక్ ఎఫెక్ట్ పెడతాం. అందుకోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి 1 2 3 మూడు ఎఫెక్ట్స్ ఉంటాయి. ఫస్ట్ ఫోటోని కాపీ చేయండి. కాపీ చేసి బీట్ మార్క్ ఓపెన్ చేసి ఫస్ట్ ఫోటో ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్, మళ్ళీ ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్, మళ్ళీ ఒక ఫోటో, 2 ఫొటోస్ వదిలేసి ఇక్కడ 3 ఫొటోస్ వస్తాయి. 1 by 1 ఇట్లా యాడ్ చేసుకుంటూ పోండి. ఒక ఫోటో వదిలేసి 2 ఫోటోలు పేస్ట్ చేయండి. ఒక ఫోటో వదిలేసి 2 ఫోటోలు పేస్ట్ చేయండి. ఇట్లా ఇక్కడ ఒక ఫోటో వదిలేసి 2 ఫొటోస్, ఇలా లాస్ట్ వరకు సేమ్ టు సేమ్ వస్తుంది. యాడ్ చేసుకుంటూ పోండి. ఇప్పుడు బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి రెండవ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటో నుంచి ఫస్ట్ 2 ఫోటో వదిలేసి ఫస్ట్, మళ్ళీ 2 ఫోటోలు వదిలేసి ఫస్ట్, ఇక్కడ ఈ లాంగ్ ఫోటోని వదిలేయండి. మళ్ళీ ఫస్ట్, ఇక్కడ 2 ఫోటో వదిలేసి ఫస్ట్, ఇలా 1 by 1 లాస్ట్ వరకు చేయండి. మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే మూడవ ఫోటో, లాస్ట్ ఫోటో, దీన్ని కాపీ చేయండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇక్కడ ఒక్కటే ఫోటో ఉంటుంది. ఈ ఒక్క ఫోటోకు మాత్రమే అప్లై చేయండి.
5 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఒక ఫోటోకి ఈ ఒక్కటే ఎఫెక్ట్ యాడ్ చేయండి. సో ఇప్పుడు ఎఫెక్ట్ కంప్లీట్ అయిపోయింది. ఇప్పుడు కలర్ ఎఫెక్ట్ పెడదాం. 3 కాపీ చేసుకొని బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి మూడింటిని పేస్ట్ చేయండి. ఇంతే ఫ్రెండ్స్. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో వీడియో అప్లోడ్ చేసుకోండి. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోవద్దు, కామెంట్ చేయడం మర్చిపోవద్దు ఫ్రెండ్స్. వీలైతే షేర్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.